సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియో నచ్చితేనే లైక్ చేయండి, నచ్చకపోతే ఇది జస్ట్ ఇట్లా మిస్టేక్ అయిందని కామెంట్ చేయండి ఫ్రెండ్స్. కానీ లైక్ చేయడం మాత్రం మర్చిపోకండి, తప్పకుండా లైక్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఈ వీడియో చేయడానికి మన ఒక సబ్స్క్రైబర్ వీడియో పంపించిండు. సో అందుకోసం చేసిన సూపర్ అంటే సూపర్గా వచ్చింది అని అనుకుంటున్నా. సో మీకు ఎలా అనిపించిందో నాకు తెలియదు, నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు 4 millisecond దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ అండ్ సెకండ్ ఫోటో ఉంటుంది. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. పేస్ట్. సో సెకండ్ ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో వీడియో సింపుల్గా అయిపోతుంది, ఈజీగా చేయొచ్చు. సో ఇలా కంటిన్యూగా 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్. ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఈ లాస్ట్ ఫోటో ఇక్కడ వరకు యాడ్ చేసుకోవాలి. లాస్ట్ 17 second 21 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో సెకండ్ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో యాడ్ చేసుకున్నాం, వదిలేసి మళ్ళీ పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది, ఇలాగే యాడ్ చేసుకోవాలి. సో ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూ మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఎఫెక్ట్స్ ఉండగా ఒక ఫోటో వదిలేసి ఒక ఫోటోని పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా రెండింటిని సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ 17 second 13 millisecond దగ్గర ఈ ఫోటో వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడతో వీడియో కూడా కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.